이게 두바하 리조트입니다. 여기. 자, 여기 소개시켜 드릴게요. 네, 주방이고요. 여기가 이제 일식 셰프가 모든 요리를 해주기 때문에 정말 맛있어요. 아, 그렇군요. 그리고 오늘은 오징어 숙회가 준비됐네요. 오징어 숙회. 네. 그래 항상 과일은 항상 이게 나옵니다. 우리 헬로. 네. 우리 셰프입니다, 셰프. 셰프. 오, 예. 베리 나이스. 여기 이제 맥주 이런 것들은 언제든지 갖다 드시고 여기다 고기만 해주시면 돼요. 왜 이런 이제 오, 아메리카노 100페소. 라면도 됩니다. 라면. 오, 라면 250페소네요. 오. 네, 노래를 들을 수 있는 상태입니다. 어떤 걸 펴보겠냐면, 자, 80년대 노래예요. 어우, 노래가 너무 좋다. 숙소가 총 10개 있거든요. 숙소가 10개 정도 있어서 총 한 번에 이제 15명에서 20명까지 최대 입실을 하실 수가 있어요. 리조트가 엄청 깨끗한 것 같아요. 이게 작년에, 그러니까 22년도 7월 달에 오픈을 했어요. 물론 공사 기간은 4년이 넘게 걸렸죠, 코로나 때문에. 그래서 일단 오픈한 지 현재 7개월, 8개월밖에 안 됐기 때문에 엄청 깨끗해요. 아, 자기소개를 좀 부탁드립니다. 저는 패디 변병덕 강사입니다. 아, 여기 강사로 오셨는데 여기 뭐 유명한 포인트가 있나요? 여기는 제일 유명한 포인트는 아포 아일랜드죠. 아포섬이 제일 유명한 포인트고요. 이쪽 두마게티가 마크로의 성지라고 불리는 것처럼 코스탈 지역에 엄청나게 많은 포인트들이 많아요. 여기는 두바하리조트입니다. 샤워실입니다. 와. 이렇게 두바 리조트에 오면 대형 태극기도 있습니다. 너무너무 자랑스러운 거 있죠?